ދިވެހިންނަކީ އަމިއްލަވަންތަކަމާ މުސްތަގިއްލުކަމުގެ ދިގު ތާރީޚެއް ލިބިފައިވާ ޤައުމެއްގެ ވެރި ބައެއް. ދުނިޔޭގެ ކާރުބާރު ބޮޑު ވިޔަފާރީގެ މަގެއްގެ މެދުގަ ދިވެހިން އުފަންކުޅަ ދިވެހިންގެ ރާއްޖެއަކީ މިއަދުގެ ދުނިޔޭގަ ވެސް ފާހަގަކުރެވޭ ޤަދީމީ ދައުލަތެއް. ތާރީޚީ މި ފަޚުރުވެރި ވަނަ ހާސިލްކޮށްގެން ދިވެހިން ތިބެފައިވަނީ ތާރީޚުގެ ކަޅު އަނދިރި ޒަމާންތަކާ ދުވަސްތައް ނުދެކިއެއް ނޫން. އަދި ކިއެއްތަ ދިވެހިންނަށް ވެސް ވަނީ ވިލާތުގެ އިސްތިޢުމާރުގެ އެކި ކުލަތަކާ ހަރަކާތްތައް ފެނިފަ. އަދި މަދު ހާލަތެއްގަ ނަމަވެސް އޭގެ ހިތި ތަޖުރިބާތައް ވެސް ވަނީ ކުރަން ޖެހިފަ. އިނގިރޭސި ހިމާޔަތުގެ ދަށަށް ދިޔަ ދުވަސްވަރުގެ ވާހަކަޔަކީ ވެސް ތާރީޚުން ފެންނަ މިފަދަ ކަޅު ދުވަސްވަރެއްގެ ވާހަކައެއް. އިނގިރޭސި ހިމާޔަތުގެ ދަށަށް ދާންޖެހުނު ހާދިސާގެ ވާހަކަތައް ފެށެނީ މީލާދުން 1800ގެ އަހަރުތަކުން ފެށިގެން. އެ ދުވަސްވަރަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު ހަލާކުވެ، އެއްކޮށް ހީނަރުވެ ދިޔަ ދުވަސްވަރެއް. މިކަމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ މާލޭގަ ދާއިމީކޮށް ވަޒަންވެރިވެ ތިބެ ވިޔަފާރިކުރުމުގެ ހުއްދަ ވޯރާއިންނަށް ދެއްވުން. ހަމަ އެހެންމެ ވޯރާއިން ފަހުން ވެގެން ގޮސްފައިވަނީ ސީދާ ގޮތުން އިނގިރޭސިން ދިވެހިރާއްޖޭގެ ދާޚިލިއްޔަތަށް ވަންނަން ޖެހުނު ސަބަބު ކަމުގަ ވެސްމެ. 1887 ވަނަ އަހަރާ ހަމަޔަށް އައިއިރު، ދިވެހި ސިންގާސަނާގަ ރެނދަލި ކުރައްވަނީ ތާރީޚުގަ މަޝްހޫރު ކުޑަ ބަންޑާރައިން. މި ރަދުން ރަސްކަމަށް އިސްވެވަޑައިގެންނެވިތާ މާ ގިނަ ދުވަސްތަކެއް ނުވަނީސް، ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާނުގަ ހުޅުފަޅައިގެން ދިޔަ. ދެން ވެރިރަށުގެ އަމަން އަމާންކަން ވެސް ގެއްލެން ފެށި. ރޭގަނޑުގެ ވަގުތުގަ އާންމުންގެ ގޭގެޔާ މުދަލުގަ ހުޅުޖަހަން ފެށިގެން ދިޔަ. ބުންބާ ފިހާރަތަކާ އަދި މަޝްހޫރު ކަނބާފާނު ގަނޑުވަރުގަ ވެސް ހުޅުޖަހާ އަންދާލި. ޖަހަމުންދިޔަ ބޮޑު ހުޅުގެ ސަބަބުން ވެރިރަށް މާލެ އޮތީ ބޮޑު ނާމާންކަމެއްގެ ތެރެއަށް ވެއްޓިފަ. ވޯރާ ވިޔަފާރިވެރިންގެ ފިހާރަތަކުގަ ހުޅުޖެހުން ވެގެން ދިޔައީ އިނގިރޭސިން ރާއްޖޭގެ ދާޚިލިއްޔަތަށް ވަންނަން ދެއްކި އުޛުރު ކަމުގަ. އެހެނީ ވޯރާއިންނަކީ އިނގިރޭސި ރައްޔިތުން ކަމުގަ ވުން. އަންދާލީ އެމީހުންގެ ފިހާރަތައް ކަމުގަ ވުން. ބޮޑު އަދަދުން ގެއްލުންވީ އިނގިރޭސި ރައްޔިތުންތަކަކަށް ކަމުގަ ވުން. ބޮޑުހުޅުގެ ހާދިސާ ހިނގައިގެން ދިޔަ ގޮތް ބެއްލެވުމުގެ ނަމުގަ ރާއްޖެއަށް އިނގިރޭސި ވަފުދުން ސަރުކާރަށް ހުށައެޅުއްވީ ހިމާޔަތުގެ ވާހަކަ. ސަބަބަކަށް ދައްކަވަނީ އަމަން އަމާންކަން ނެގެހެއްޓުމަށް ދިވެހި ސަރުކާރު ނުކުޅެދިފައިވާކަން. ޖަވާބުގަ ސަރުކާރުން ދެންނެވީ ލިޔަން ކިޔަން ދަންނަ ބަޔަކު ނެތަތީ ތިޔަ ޒާތުގެ ފަތްކޮޅެއް ލިޔެވެން ނެތްކަމަށް. ފަތްކޮޅެއް ލިޔެދޭނެ ފަރާތެއް ދިވެހިރާއްޖެއިން މަތި ނުވެގެން އިނގިރޭސި ވަފުދު އަނބުރާ ދިޔައީ ސިލޯނުގެ ކޮޅުނބަށް. ދެން ދިވެހި ދަންނަ ސިލޯނުގެ ވިޔަފާރިވެރިއެއް ކަމުގައިވާ ޢަބްދުއްރަޙްމާން ޢާލިމް ސާހިބް ލައްވާ އިނގިރޭސިން ދިވެހިރާއްޖޭގެ ރަދުންގެ ނަންފުޅުގަ ފަތްކޮޅެއް ލިޔުއްވި. މިފަހަރު މާލެއަށް ޑެލިގޭޝަން ދިނީ އިންޒާރު. ދިވެހިރާއްޖޭގެ ރަސްގެފާނުގެ ފައިންޕުޅު ދެކެފަ އެބައިމީހުން ދެންނެވީ މަނިއްޕުޅު މީގަ ސިއްކަފުޅު ނުޖައްސަވައިފިނަމަ، ރަސްކަން ކުރައްވާން ތި އިންނެވި ރަށް ފުނޑުފުނޑުކޮށްލާފަ ހުށީމޭ. ދެންވެސް އުއްތަމަ ފަނޑިޔާރު ރަދުންނަށް ލަފާފުޅު އެރުއްވީ، ތިޔަ އެއްޗެއްގަ ސިއްކަ ޖެއްސެވުމަށްވުރެ އެބައިމީހުންނާ ހަނގުރާމަކޮށް ޝަހީދުވުން ވެސް މާ މޮޅު އިތުރު ކަމުގަ. ބޮޑުވަޒީރު ދެންނެވީ، މަނިއްޕުޅު ރަސްކަން ކުރައްވާން ރާއްޖެއިން އޮންނާނީ ދެން ތި ފަތްކޮޅުގަ ސިއްކަފުޅު ޖައްސަވައިގެން ކަމުގަ. ދިވެހިރާއްޖޭގެ ވެރި ރަސްގެފާނު އައްސުލްޠާން މުޙައްމަދު މުޢީނުއްދީން އިނގިރޭސި ރާނީ ކުއީން ވިކްޓޯރިއާގެ ސަރުކާރުން ހުށައެޅުއްވި ހިމާޔަތުގެ ފަތްކޮޅުގަ ސިއްކަފުޅު ޖެއްސެވީ 1887 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުން 16 ވަނަ ދުވަހު. ދިވެހިރާއްޖެއީ އިނގިރޭސި ހިމާޔަތް ލިބިގެންވާ ދައުލަތަކަށް ބަދަލުވެގެން ދިޔަ ކަމުގައި ވިޔަސް، ރާއްޖޭގެ އެއްވެސް ރަށަކަށް އިނގިރޭސީން ފައިބާ ވަޒަންވެރިވެފައެއް ނުވޭ. އަލަށްވެސް އިނގިރޭސީން ދިވެހިރާއްޖެއަށް ފައިބަން ޖެހުނީ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދުވަސްވަރު. ދެވަނަ ފަހަރަށް އައްޑު އަތޮޅަށް އިނގިރޭސީން ފައިބަން ގަސްތުކުރީ 1950ގެ އަހަރުތަކުގެ އެންމެ ފަހުކޮޅުގަ. އިނގިރޭސީންގެ އެދުމަކަށްވީ އައްޑު އަތޮޅު ގަމުގަ ސްޓޭޖިން ޕޯސްޓެއް ހެދުން. ދިވެހިން އިނގިރޭސި ހިމާޔަތުގެ ނިމުމުގެ ވާހަކަ ފެށޭ ހިސާބަކީ މީ. އައްޑު އަތޮޅުން ބައެއް 100 އަހަރު ވަންދެން އިނގިރޭސީންނަށް ދިނުމަށް ވަޒީރުންގެ މަޖިލީހުންނާ ރައްޔިތުންގެ މަޖިލީހުން ދެކޮޅު ހެއްދެވި. އެހެން ނަމަވެސް، 1957 ވަނަ އަހަރު ދިވެހި ސަރުކާރުގެ ނުޤަބޫލުގަ އައްޑު އަތޮޅަށް އިނގިރޭސީން ފޭބި. މިހިސާބުން މި މައްސަލަ ހޫނުވެ، ޤައުމީ މައްސަލަޔަކަށް ވެގެން ދިޔަ. އަދި މިކަމުގެ ތެރެއިން އޭރުގެ ބޮޑުވަޒީރު އިސްތިއުފާ ދެއްވާ ރާއްޖޭގެ ބޮޑުވަޒީރު ކަމަށް އަލްފާޟިލް އިބްރާހިމް ނާޞިރު ވަޑައިގެންނެވި. ބޮޑުވަޒީރު އިބްރާހިމް ނާޞިރު އިސްވެ ހުންނަވާ ދިވެހި ސަރުކާރުން އަންގަވަމުން ގެންދެވީ އާ އެގްރިމެންޓަކާ ހަމަޔަށް ވާސިލްވުމުގެ ކުރިން އިނގިރޭސިން އައްޑުއަތޮޅުގަ އެއްވެސް ކަމެއް ނުކުރުމަށް. އެހެން ނަމަވެސް ދެންނެވިފާވާނެ ފަދައިން އެބައިމީހުން އޭރު ދިޔައީ އެ އަތޮޅު ސަރުކާރާ ވަކިކޮށްގެން ގަމުގަ އެބައިމީހުންގެ އިސްޓޭޝަންތައް ހެދުމުގެ މަސައްކަތް ކުރަމުން. ދިވެހި ސަރުކާރާ އިނގިރޭސި ސަރުކާރާ ދެމެދު ހިނގާދިޔަ ހަމަނުޖެހުންތަކަށް ކުޑަ ހައްލެއް ލިބިގެން ދިޔައީ 1960 ވަނަ އަހަރު ސޮއިކުރެވުނު އޯލްޑް ޕޯޓް އެގްރީމެންޓާއެކު. އެހެން ނަމަވެސް، އާއްމު ދިވެހިންގެ ހިތުގަ އިނގިރޭސިންނާ މެދު ވަނީ އޭރު ނަފްރަތުގެ ރޫހެއް އުފެދިފަ. ހަމައެހެންމެ ބޮޑުވަޒީރު އިބްރާހިމް ނާޞިރުގެ ސަރުކާރުން މުޅިންހެން ގެންދެވީ އެކަމަށް މަގުފަހިކުރުމަށްޓަކާ އަޅުއްވަންޖެހޭ ފިޔަވަޅުތައް އަޅުއްވަމުން. އެގޮތުން އިނގިރޭސިން ރާއްޖޭގެ މައްޗަށް ވެރިވާން އުޒުރެއް ކަމުގަ ދެއްކި ވޯރާއިން ރާއްޖޭން ބޭރުކުރެއްވި. ދިވެހި އިޤްތިޞާދު މިނިވަން ކުރެއްވި. ދިވެހިރާއްޖޭން ފުރިހަމަ މިނިވަންކަން ބޭނުންކަން އެންމެ ފުރަތަމަ އިނގިރޭސިންނަށް ހުށައެޅީ 1963 ވަނަ އަހަރު ރާއްޖެއަށް ރަސްމީ ދަތުރުފުޅެއްގަ ވަޑައިގެންނެވި ކޮމަންވެލްތު ގުޅުންތަކާ ބެހޭ ވަޒީރު ޑަންކަން ސޭންޑީޒަށް. ކޮމަންވެލްތު ގުޅުންތަކާ ބެހޭ ވަޒީރާއެކު ދެކެވުނު ވާހަކަތަކާ އެއްގޮތްވާނޭ ގޮތުގެ މަތީން އެއަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 25 ވަނަ ދުވަހު ރަސްމީކޮށް ދިވެހި ސަރުކާރުން އިނގިރޭސިންގެ ހިމާޔަތުން ދުރުވާން އެދޭކަން އެންގެވި. ބޮޑުވަޒީރު އިބްރާހިމް ނާޞިރުގެ ސަރުކާރާ އިނގިރޭސީންނާ ދެމެދު އެކި ފެންވަރުގެ މަޝްވަރާތައް ކުރެވެމުން ގޮސް، 1965 ވަނަ އަހަރުގެ ޖޫން މަހާ ހަމަޔަށް އައިއިރު، ދިވެހިރާއްޖެއަށް ފުރިހަމަ މިނިވަންކަން ދިނުމާ ގުޅޭ އެންމެހާ ކަންކަން ވަނީ ނިމިފަ. ހިމާޔަތުގެ އެގްރިމެންޓް އުވާލެއްވި ކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެވުނީ 1965 ވަނަ އަހަރު ޖުލައި މަހުން 26 ވަނަ ދުވަހު ސިލޯނު ގަޑިން 10 ޖެހިއިރު. މި ރަސްމިއްޔާތު އޮތީ އިނގިރޭސި ސަފީރުގެ ރަސްމީ ގެކޮޅު ކަމުގައިވާ ވެސްޓްމިނިސްޓަރ ހައުސްގަ. ދިވެހިރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ނާޞިރު. ދައުލަތުގެ ވެރިޔާ ކީރިތި މަހާރަދުން ވެސް ސިލޯނުގަ ހުންނެވި. އިނގިރޭސި ހިމާޔަތުގެ ތާރީހާ ގުޅިފައިވާ ހުލާސާ ވާހަކަޔަކީ މިއީ.